హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు హరే కృష్ణ మాతాజీ వినిపిస్తుంది కదా క్లియర్ని? వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. సో ఈరోజు 18 రోజులలో భగవద్గీత అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఇస్కాన్ మంగళూరు ద్వారా అందించబడుతున్నటువంటి 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు మనము 14వ అధ్యాయమైనటువంటి గుణత్రయ విభాగంలు అంటే గుణత్రయ విభాగ యోగము అనేటువంటి ఈ అధ్యాయాన్ని ఈరోజు మనము ముందుగా చూస్తున్నటువంటి ఆ తర్వాత పురుషోత్తమ యోగం గురించి కూడా ఈరోజు ఈ 14 మరియు 15వ అధ్యాయాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాలను ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో నిన్న 13వ అధ్యాయమైనటువంటి ప్రకృతి పురుషుడు చైతన్యము అనేటువంటి అధ్యాయాన్ని చూసినటువంటిది. మరి ఆ అధ్యాయం చివరిలో శ్రీకృష్ణ భగవానులు వారు అర్జునుతో చెప్తారు, దేహము నిరంగు క్షేత్రజ్ఞునకు గల భేదమును జ్ఞానచక్షువులచే చూసి భౌతిక ప్రకృతి యందలి బంధము నుండి విముక్తి విధానమును ఎరిగి మరి ఆ ఎరుగగలిగినటువంటి వారు పరమగమ్యాన్ని చేరుకుంటారు అంటూ చెప్పినటువంటి విషయాన్ని మనము చూసినటువంటిది.
అలాగే ఈరోజు గుణత్రయ విభాగము లేదా ప్రకృతి త్రిగుణములు అనేటువంటి ఈ అధ్యాయాన్ని మనము చూస్తూ ఉన్నటువంటి. సో మరి ఆ కృష్ణ భగవానులు ఇంకా కంటిన్యూ చేస్తూ చెప్తూ ఉంటారు. శ్రీ భగవాను వాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యద్ జ్ఞాత్వా మునయ సర్వే పరాం సిద్ధిమితో గతాః. సో మరి ఆ కృష్ణ భగవానుల వారు ఇలా పలుకుతూ ఉన్నారు అర్జునుడితో. దేనిని తెలుసుకొని మునులంతా పరమసిద్ధిని పొందినారో అట్టి జ్ఞానముల అన్నింటిలోకి ఉత్తమమైన పరమ ఉత్కృష్టమైనటువంటి జ్ఞానాన్ని నీకు మళ్ళీ చెబుతాను విను అంటూ మరి ఆ సాక్షాత్తు దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు అర్జునుడికి చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే మనకి 7వ అధ్యాయం నుండి 12వ అధ్యాయం చివరి వరకు కూడా శ్రీకృష్ణ భగవానుడు ఆ పరమసత్య స్వరూపుడును దేవాది దేవుడైనటువంటి తనను గురించి వివరించినటువంటిది. మరి ఇంకా మరికొంత జ్ఞానాన్ని అర్జునుడికి వికాసింప చేయడానికి ఆయన మళ్ళీ చెప్తాను విను అంటూ ఇంత అంటే చెప్పినటువంటి వాటికంటే ఉత్తమమైనటువంటి ఉత్కృష్టమైనటువంటి జ్ఞానాన్ని నీకు నేను చెప్తాను అంటూ తెలియచేయబడినటువంటి అంశాలను ఇక్కడ చూస్తుంది. మరి ఆయన ఇంకా అంటున్నాడు, ఇదం జ్ఞానముపాశ్రిత్య మమ ధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయన వ్యతంతి చ. ఈ జ్ఞానమును ఆశ్రయించిన వారు సో మరి నన్ను చేరుకుంటారు. ఆ విధంగా స్థిరుడైనటువంటి వారు సృష్టి సమయంలో మరలా జన్మించరు లేదా ప్రళయ సమయంలో నాశనం కారు అంటూ ఆ భగవంతుని యొక్క జ్ఞానంలో మరి స్థిరత్వాన్ని పొందడం వలన మునులు ఆ భగవానునితో సమానమైనటువంటి ఆధ్యాత్మిక ప్రగతిని పొందగలిగారు అని చెప్తున్నారు. సో ఆ విధంగా ప్రతిష్ఠులైనటువంటి వారు ఈ సృష్టి సమయంలో మరలా జన్మించడం కానీ అలాగే ప్రళయ సమయంలో అంతమవడం నాశనం అవడం కానీ ఉండదు. సో మరి అంటే ఆ భగవంతుని యొక్క భక్తులు ఆ దివ్య జ్ఞానంలో ఆ భగవద్ విజ్ఞానంలో ఉన్నటువంటి వారు భక్తి యోగాన్ని అనుసరించేటువంటి వారు మరి ఆ ఆధ్యాత్మికమైనటువంటి ప్రకృతిని పొందగలుగుతారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ భరత కుమారా, బ్రహ్మము అని పిలువబడే మహతత్వమే పుట్టుకకు కారణము. అన్ని జీవుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను అంటూ మరి ఆయన ఇక్కడ చెప్తూ ఉన్నారు. మమ యో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. సో ఓ భరత కుమారా, బ్రహ్మము అని పిలువబడే మహత్తత్వమే పుట్టుకకు కారణము. అన్ని జీవుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేశాను అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ సృష్టిలో ఉండేటువంటి అన్నీ కూడా భగవంతుని యొక్క ఆధీనంలో ఉన్నటువంటివి. సో మరి వాస్తవానికి ఈ శ్లోకంలో మనకి ప్రపంచ వివరణ, ఎందుకంటే విశ్వమును జరుగు దానికి అంతటికీ కూడా క్షేత్రము మరియు క్షేత్రజ్ఞులు ఆ దేహాత్మల సంయోగమే కారణము అని చెప్తూ ఉంటుంటారు. మరి
కాబట్టి అటువంటి ఇక్కడ ఆ బ్రహ్మము అని పిలువబడేటువంటి మహతత్వమే ఈ పుట్టుకకు కారణమవుతుంది. మరి అన్ని జీవుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు, సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి యః తాసాం బ్రహ్మ మహాద్యోని అహం బీజ ప్రదపిత. సో మరి ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవుల మరి అన్ని జీవులు కూడా ప్రకటితము అయ్యాయి అని, మరియు నేను వాటికి విత్తనం ఇచ్చేటువంటి పితను అని అర్థం చేసుకోవాలి అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి ఆ శ్రీకృష్ణ భగవానుడే ఈ జీవులన్నిటికీ తండ్రి అని ఈ శ్లోకంలో చాలా స్పష్టంగా వివరించబడినది మనం చూస్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు, సత్వం రజస్తమ ఇతి గుణా ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహి దేహినమవ్యయం. ఓ మహాబాహులు గలవాడా అర్జున, భౌతిక ప్రకృతి సత్వగుణము, రజోగుణము, తమోగుణము అనే 3 గుణాలను కలిగి ఉంటుంది. మరియు శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాల చేత బద్ధుడు అవుతూ ఉన్నాడు అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి అర్జున్తో అంటూ ఉన్నాడు శ్రీకృష్ణ భగవానుడు, మహాబాహువులు కలిగిన వాడా అర్జున, భౌతిక ప్రకృతి సత్వగుణము, రజోగుణము, తమోగుణము అని మరి 3 గుణాలను కలిగి ఉంటుంది ఈ భౌతిక ప్రకృతి. మరి శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోనికి వచ్చినప్పుడు ఈ గుణాల చేత బద్ధజీవుడు మరి అంటే ఈ గుణాల చేతని జీవులందరూ కూడా బద్ధుడు అవుతూ ఉన్నారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో మరి గుణ అంటే తాడు అని చెప్తారు సంస్కృత పదము. మరి ఈ 3 గుణాలు మన యొక్క ప్రవర్తన, మన శారీరక, మానసిక, భావోద్వేగాల ప్రపంచంలోని ప్రతి అంశాన్ని కూడా ప్రభావితం చేస్తాయి అని చెప్తుంటారు. మరి సో మరి ఈ అంటే ఈ గుణాలు మరి ప్రతి జీవునిలో ఉండేటువంటి మానసికమైన, శారీరకమైనటువంటి భావోద్వేగాలన్నింటినీ కూడా ప్రభావితం చేసేటువంటి సూక్ష్మ శక్తులే ఈ త్రిగుణాలు, సత్వ రజో తమో గుణాలు అంటూ చెప్తున్నాడు. మరి ఈ శక్తుల యొక్క సంస్కృత పదము తాడు. మరియు మన యొక్క మంచి తీర్పుకు వ్యతిరేకంగా వివిధ రకాలుగా వ్యవహరించడానికి అవి మనల్ని ఎలా లాగుతాయో మనకి గీత వివరిస్తూ ఉన్నటువంటిది. సో సాధారణంగా ఈ 3 గుణాల ప్రభావంలో ఉన్నవారు, మరి సత్వగుణ ప్రభావంలో ఉన్నవారు ఆధ్యాత్మిక విషయాలపైన ఆసక్తిని పెంపొందించుకుంటారు. మరి రజోగుణంలో ఉన్నటువంటి వారు దేహపరమైనటువంటి వాటి ఎడ ఆసక్తిని కలిగి ఉంటారు అని. ఇక తమో గుణంలో ఉన్నవారు ఏం చెయ్యాలో ఏం చేయకూడదో కూడా తెలుసుకోలేనటువంటి పరిస్థితుల్లో ఉండేటువంటి వాళ్ళుగా చెప్పబడుతూ ఉంటుంటారు. సో సాధారణంగా సత్వగుణంలో ఉన్నవారు ఆధ్యాత్మిక గ్రంథాలను అధ్యయనం చేయడానికి ఇష్టపడుతూ ఉంటే, మరి రజోగుణంలో ఉన్నవారు ఎలా ధనవంతుని కావాలి, ఎలా ఈ భౌతిక ప్రకృతిపై ఆధిపత్యం చలాయించాలి అనేటువంటి విషయాల్లో ఉంటూ ఉంటారు అని చెప్తారు. అలాగే మరి మోడ్ ఆఫ్ ఇగ్నోరెన్స్, సో మరి ఇది కూడా ఇబ్బందిగా ఉండేటువంటి. సో మరి ఈ విధంగా ఈ గుణాలను అనుసరించి సత్వగుణము, రజోగుణము, తమో గుణాలను అనుసరించి ఎలా
పనిచేస్తూ ఉంటాయో అనేటువంటిది, ఆ గుణాల యొక్క ప్రభావం ద్వారా ఎలాంటి వాటిని మనము ఆసక్తిని పెంపొందించుకుంటామో ఇక్కడ చెప్తూను. సాధారణంగా సత్వగుణంలో ఉన్నటువంటి వారు పాజిటివ్ థింకింగ్తోనూ, పరిశుద్ధంగాను, ఆహ్లాదకరంగాను, ఆధ్యాత్మికంగాను ఉంటారు అని చెప్తారు. మరి రజోగుణంలో ఉండేటువంటి వారు ఎప్పుడూ కూడా ఆధిపత్యం చలాయించాలి అనేటువంటి భావనలో ఉండి ఉంటారు అని చెప్తారు. సో మరి ఈ రజోగుణంలో ఉన్నవారు అందరినీ నియంత్రించాలని, మిశ్రమ స్వభావాలు, అలాగే వారికి సెల్ఫిష్ డిజైర్స్ ఎక్కువగా ఉంటాయి అని చెప్తూ ఉంటారు. ఇక తమో గుణంలో ఉన్నవారు మరి నెగిటివ్ థింకింగ్తోనూ, అపరిశుభ్రంగాను, బాధలతోనూ, రాక్షస భావాన్ని కలిగి ఉన్నట్లుగా మనకు తెలుస్తూ ఉంటుంది. సో మరి ఇంకా చెప్తున్నారు, తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమనాయం సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన చానగా. సో ఇక్కడ చెప్తున్నారు, ఇక్కడ తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమనామయం అంటే, ఓ పాపరహితుడవైన అర్జున, సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన చానగా అంటే, చానగా అంటే పాపరహితుడవైన ఓ అర్జున, సత్వగుణము ఇతర గుణముల కంటే నిర్మలము అయినది. అందువలన అది ప్రకాశింప చేస్తూ మనిషిని అన్ని రకాలైనటువంటి పాపాల నుండి విముక్తిని కలగజేస్తూ ఉంది. ఇది జీవుడిని సుఖం మీద మరియు జ్ఞానం మీద ఆసక్తిని కలగజేసి బద్ధజీవుని చేస్తుంది. అంటే మరి ఆసక్తిని అది కలిగి ఇక బంధించి వేస్తుంది అని చెప్తూ ఉన్నటువంటిది. రజోరాగాత్మకం విద్ధి తృష్ణా సంగ సముద్భవం తన్ని బధ్నాతి కౌంతేయ కర్మ దేహినం. సో ఇంకా చెప్తున్నారు ఆ భగవంతుడు అర్జునుతో, ఓ కౌంతేయ, మరి రజోగుణము అపారమైన కోరికలను కలిగి ఉంటుంది. కోరికల నుండి ఉద్భవిస్తుంది రజోగుణము. మరి ఇది అంటే ఆ రజోగుణము జీవుణ్ణి కామ్య కర్మల పట్ల ఆసక్తిని కలిగిస్తుంది. మరి ఈ రజోగుణము అనేటువంటిది మనకి సాధారణంగా స్త్రీ పురుషుల మధ్య ఉండేటువంటి సంబంధం లాగా చెప్తూ ఉంటుంటారు. అంటే స్త్రీకి పురుషుని ఎడ, పురుషుడికి స్త్రీ ఎడ ఏ విధంగా అయితే ఆకర్షణ ఉంటుందో, మరి రజోగుణంలో వృద్ధి చెందినప్పుడు భౌతికమైనటువంటి భోగాల కొరకు ప్రాకులాడుతూ ఉంటారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నాం, తమస్తత్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభిః తన్ని బధ్నాతి భారత. ఓ అర్జున, అజ్ఞానం వల్ల జనించే తమోగుణము సకల జీవులకు అవివేకాన్ని కలగజేస్తుంది. మరి అంటే సకల జీవులకు కూడా అది అవివేకాన్ని కలగజేస్తుంది అని నీవు తెలుసుకో అంటూ చెప్తుంది. మరి జీవుడిని అది బంధించి పిచ్చితనము, సోమరితనము మరియు నిద్ర అనేవి ఈ గుణ ఫలాలు అంటూ చెప్తున్నారు. మరి ఏంటి ఏ గుణము? తమో గుణం. సో ఈ తమో గుణ స్వభావం వలన జీవులో ఉండేటువంటి అవివేకం అంతా అది కోల్పోవడం జరుగుతుంది. మరి జీవుణ్ణి అవి బంధించి పిచ్చితనము, సోమరితనము మరియు నిద్ర అనేవి ఈ తమో గుణం యొక్క ఫలాలు అని చెప్తూ ఉన్నారు ఇక్కడ మనకి మరి శ్రీకృష్ణ భగవానుల వారు. సత్వం సుఖే సంజయతి రజకర్మణి భారత జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయత్యుత. సో ఇక చెప్తున్నారు,
సత్వం సుఖే సంజయతి. ఓ అర్జున, సత్వగుణము సుఖమును చేకూరుస్తుంది, రజోగుణము కర్మలలో బద్ధుడిని చేస్తుంది, ఇక తమో గుణము జ్ఞానమును కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో బంధించి వేస్తుంది అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు, ఓ భరత కుమారుడా, కొన్నిసార్లు మరి రజో తమో గుణాలను అణిచివేసి సత్వగుణము ఆధిపత్యం చలాయిస్తుంది, మరికొన్నిసార్లు సత్వ తమో గుణాలను అణిచివేసి రజోగుణము ఆధిపత్యం చలాయిస్తుంది, ఇతర సమయాల్లో తమో గుణము సత్వ రజోగుణాలను ఓడిస్తుంది. ఈ విధంగా ఎల్లప్పుడూ ఆధిపత్యం కోసం పోటీ ఉంటుంది అని చెప్తారు. సో ఈ మనసు పైన సత్వ రజో తమో గుణాలు నిరంతరము పోటీ పడుతూ ఉంటుంటాయి అని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో ఇంకా చెప్తున్నారు, సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తద విద్యాత్ వివృద్ధం సత్వమిత్యుత. దేహంలోని అన్ని ద్వారములు జ్ఞానం చేత ప్రకాశితమైనప్పుడు అది సత్వగుణము యొక్క ప్రకటితము అని తెలుసుకో అంటూ చెప్తున్నారు. మరి ఈ దేహంలో అన్ని ద్వారాలు నవద్వార పురే దేహి అని చెప్తూ ఉంటుంటాం. సో ఈ దేహం 9 రంధ్రాలతో కూడి ఉన్నటువంటిది. ఆ తర్వాత సో మరి ఇవన్నీ కూడా ప్రకాశితమైనప్పుడు మరి ఆ జీవుడిలో సత్వగుణము యొక్క ప్రకటనలో మనకి తెలుసుకోమను అంటూ కృష్ణ భగవానుడు అర్జునుడితో చెప్తూ ఉన్నటువంటిది. సో ఇంకా సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నవి ఆ తర్వాత మరి సో ఇక్కడ ఈ లోభ ప్రవృత్తి అంటే భరతులలో ప్రధానుడమైనటువంటి ఓ అర్జున, రజోగుణము పెరిగినప్పుడు లోభము అంటే దురాశ, కామ్యకర్మల కొరకు తీవ్రమైనటువంటి ప్రయత్నము, అదుపులేని కోరికలు మరియు అత్యాశ పెరుగుతూ ఉంటుంది అంటూ చెప్తూ ఉన్నటువంటిది. లోభ ప్రవృత్తిరారంభ కర్మణ మశమ స్పృహ రాజస్యేతాని జాయంతే వివృద్ధే భరతర్షభ అంటూ ఉన్నారు. అంటే భరతర్షభ అంటే ఓ భరతులలో ప్రధానమైనటువంటి వాడా, రజోగుణము పెరిగినప్పుడు దురాశ, అలాగే కామ్యకర్మల కొరకు తీవ్రమైనటువంటి ప్రయత్నము, అదుపులేని కోరికలు, అత్యాశ ఇవన్నీ పెంపొందుతాయి అర్జున అంటూ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి విషయాలు. సో మరి ఇంకా చెప్తున్నారు, ఓ కురునందన అంటే ఓ కురు వంశస్థుడా, కురు నందన, అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమో గుణము యొక్క ప్రధానమైనటువంటి లక్షణాలు అంటూ సత్వ రజో తమో గుణాల యొక్క లక్షణాలు, ఆ గుణాలలో ఉన్నటువంటి వారు ఏ విధమైనటువంటి ప్రవర్తనలను ప్రదర్శిస్తూ ఉంటారు అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. సాధారణంగా సత్వగుణములో ఉండేటువంటి వారు ఆధ్యాత్మిక విషయాలలో నిమగ్నమై కలిసి ఉండేటువంటి సుఖమయమైనటువంటి కుటుంబంగా ఉంటారు అని చెప్తారు. సో ఇది సాధారణంగా దేహ ద్వారాలన్నీ కూడా ప్రకాశితమైనప్పుడు జరిగేటువంటిది. అలాగే మరి రజోగుణము ఆధిపత్యంలో చలాయించినప్పుడు మనిషిలో లోభము, కామ్యకర్మల కొరకు తీవ్రమైనటువంటి యత్నము, అణుచుకోలేనటువంటి కోరికలు, తపన అనేవి మరి రజోగుణం ఆధిపత్యం చలాయించినప్పుడు మనిషి యొక్క ప్రవర్తన అంటూ చెప్తూ ఉంటుంటారు. సో ఇక తమో గుణంలో ఉన్నప్పుడు వాడు ఏం చేస్తున్నారో ఏంటో అనేవి కూడా తెలియకుండా అంధకారము, సోమరితనము, బుద్ధిహీనత, భ్రాంతి వంటి అంశాలలో ఉండిపోతారు ఈ తమో గుణ స్వభావులు అంటూ చెప్తూ ఉన్నారు. సో ఇంకా మరి ఆ విధంగా ఉండి మరి ఈ గుణాల ప్రభావంలో జీవిస్తూ
ఈ దేహాన్ని చాలించిన తర్వాత మరి జీవుల యొక్క పరిస్థితి ఏమిటి అనేది మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. అందులో చెప్తున్నారు, యదా సత్వే ప్రవృద్ధేతు ప్రళయం యాతి దేహభృత్ తదోత్తమ విదాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సో మనిషి సత్వగుణ ప్రధానముగా ఉండి మరణించినప్పుడు మరి జ్ఞానులు అంటే మహర్షులు యొక్క ఆ మహర్షుల యొక్క ఉన్నతమైనటువంటి ఆ పవిత్ర లోకమును పొందుతారు అంటూ చెప్తుంది. సో ఇక్కడ మరి మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించినప్పుడు జ్ఞానులు ఉండేటువంటి పవిత్రమైనటువంటి లోకాలకు అంటే రజో తమో గుణాలు లేనటువంటి లోకాలకు చేరుకుంటారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి. సో మరి అలాగే మరి ఈ రజోగుణ ప్రధానంగా ఉంటూ మరణించినప్పుడు పనులలో ప్రేరణ పొందేటువంటి వారిలో జన్మిస్తారు. ఇక తమోగుణ ప్రభావంతో ఉండి మరణించినప్పుడు జంతు జాతులలో పుడుతూ ఉంటుంటారు. అంటే ఏ భావాలను మనం ఉంటే ఆ విధమైనటువంటి తదుపరి జీవనమే లభిస్తూ ఉంటుంది అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. సో సో ముఖ్యంగా మనిషి ఏ గుణాలకు అనుకూలంగా తన జీవితాన్ని గడిపితే మరి ఆ మరణించిన తర్వాత అదే రకమైనటువంటి, అందుకే మనకు చెప్తూ ఉంటారు ఈ జన్మలో మనం ఉండేటప్పుడు ఒక్కోసారి మనము తదుపరి జన్మ మనం చేసుకునేటువంటి విషయాలను బట్టి ఉంటుంది అని చెప్తుంటారు. కొంతమంది ఈ భౌతిక జగత్తులో చూస్తూ ఉంటుంటాం మనం. సో ఎప్పుడు కూడా పొట్టిగాను కొన్నిసార్లు డ్రెస్సులు తక్కువగా అంటే వాళ్ళకి చికాకు అనిపిస్తూ ఉంటుంది. తదుపరి జన్మలో ఆ విధంగా ఆ వస్త్రాలను ధరించవలసినటువంటిది లేకుండా అంటే ఎటువంటి రక్షణ లేకుండా ఉండేటువంటి జన్మలనే వారు పొందుతూ ఉంటుంటారు అని చెప్తూ ఉంటుంటారు. అలాగే మనం తినేటువంటి విషయాలను బట్టి సో లేజినెస్గా ఉంటే ఆ విధంగా ఉండేటువంటి జంతుజాలల్లోనే మత్తు పదార్థాలను తీసుకునేటువంటి వాళ్ళు వాటికి సంబంధమైనటువంటి విషయాల్లోనే జన్మ తీసుకుంటూ ఉంటారు అని చెప్తున్నారు. అందుకే మనిషి రజోగుణ ప్రధానంగా ఉండి మరణించినట్లయితే పనులలో ప్రేరణ పొందేటువంటి వారిలోనే జన్మిస్తూ ఉంటుంటారు. తమో గుణంలో ఉంటే జంతు జాతులలో పుడతారు అని చెప్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారు, కర్మణ సుకృతస్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సత్వగుణంలో చేసినటువంటి కార్యాలు యొక్క ఆ కార్యముల యొక్క ఫలములు పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి. ఎందుకంటే సత్వగుణము అనేటువంటిది సుఖాన్ని మరి అంటే జీవుణ్ణి ఉన్నత పరంగా చేసే విధంగా ఉంటుంది కనుక అవి పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి అని చెప్తారు. మరి రజోగుణంలో ఉండి చేసేటువంటి పనులు అవి దుఃఖాన్ని కలగజేసేవిగాను ఉంటాయి అని, మరి తమో గుణంలో ఉండి చేసేటువంటి పనులు అజ్ఞానపు చీకటులను కలగజేస్తాయి. ఎందుకంటే తమో గుణంలో ఉండేటువంటి వాడికి ఏంటి ఏమి అనేది తెలియదు. ఎందుకంటే సత్వగుణంలో ఉండేటువంటి వారు సాధారణంగా ఆధ్యాత్మికమైనటువంటి విషయాల వైపుకు చేస్తూ ఉంటారు. ఎందుకంటే వాళ్ళు చేసేవి పవిత్ర కార్యాలుగా ఉండి అవి వాటి యొక్క ఫలము విశుద్ధమైనదిగా ఉంటుంది అని చెప్తూ ఉంటుంటారు. ఇక రజోగుణంలో ఉండేవారు నిరంతరము శ్రమిస్తూ ఈ భౌతిక జగత్తు పైన ఆధిపత్యము చలాయించాలి అనేటువంటి భావనలలో ఉండడం వలన వారు ఇక నిరంతరము క్లేశాలను అనుభవిస్తూనే ఉంటారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అలాగే ఇక తమో గుణంలో ఉన్న వారికి ఏం చేస్తారు ఏమిటి అనేటువంటిది కూడా తెలవకుండా ఉండిపోయేటువంటి పరిస్థితిని గురించి ఇక్కడ చెప్తూ ఉన్నటువంటి. సత్వాత్ సంజాయతే జ్ఞానం
రజసో లోభ ఏవ చ ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవ చ. సత్వగుణం చే నిజమైనటువంటి జ్ఞానము, రజోగుణము చేత లోభము అంటే దురాశ, తమో గుణము చేత పిచ్చితనము అంటే నిర్లక్ష్యము, మోహము అంటే భ్రాంతి కలుగుతాయి అంటూ చెప్తుంటారు. సో ఇక్కడ మనం చూడవచ్చు, ఒకే వ్యక్తి సత్వగుణంలో ఉన్నటువంటి వ్యక్తి ఎలా ఉంటాడు, అదే వ్యక్తి రజోగుణంలో ఉన్నప్పుడు అతడి ఏ విధంగా మనకి గోచరిస్తాడు, అదే వ్యక్తి తమో గుణంలో ఉన్నప్పుడు ఎలా గోచరిస్తాడో చూడవచ్చు. సో కాబట్టి సత్వ రజో తమో గుణాలులో ఉండేటువంటి ఆ జీవుల యొక్క పరిస్థితులలో సత్వగుణం అనేటువంటిది, ఎందుకంటే అది ఆధ్యాత్మిక విషయాల వెంట జిజ్ఞాసులై ఉండటం వల్ల ఆ ఆధ్యాత్మికమైనటువంటి నిజమైనటువంటి జ్ఞానాన్ని తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటుంటారు. ఇక రజోగుణంలో ఉన్నవారు ఆధిపత్యం చలాయించాలనేటువంటి భావనతో లోభంతో ఉండిపోతూ ఉంటుంటారు. తమో గుణంలో ఉన్నవారు ఏవి కూడా చేయకుండా నిర్లక్ష్య ధోరణిలో మోహానికి గురి అయ్యి ఉంటారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, మరి ఆ విధంగా ఆ త్రిగుణాలలో సత్వ రజో తమో గుణాలు అనేటువంటి గుణాలలో జీవించి ఉండి మరి వారికి ఎటువంటి పరిస్థితి లభిస్తుంది, ఇంతకుముందు కూడా చెప్పబడినటువంటిది మరలా ఇక్కడ చెప్తున్నారు. ఊర్ధ్వం గచ్చంతి సత్వస్థ మధ్యే తిష్టంతి రాజసాః జగన్య గుణ వృత్తిస్థా అదో గచ్చంతి తామసాః. సో చెప్తున్నారు ఇక్కడ, ఊర్ధ్వం గచ్చంతి సత్వస్థ అంటే ఆ సత్వగుణంలో స్థితమై ఉన్నటువంటి వాడు ఊర్ధ్వలోకాలకు వెళ్తాడు. సో సాధారణంగా ఇది మధ్యలోకాలు, ఊర్ధ్వలోకాలు ఉన్నతమైనటువంటి లోకాలు. అందులో ఈ భౌతిక జగత్తులో అత్యున్నతమైన లోకము సత్యలోకముగా చెప్పబడుతూ ఉంది. సో ఆ విధంగా సత్వగుణంలో స్థిరమై ఉన్నటువంటి వారు ఊర్ధ్వలోకాలకు వెళ్ళగా, రజోగుణంలో స్థితమై ఉండేటువంటి వారు మధ్యలోకాలలోనే ఉంటారు. ఇక తమో గుణంలో ఉన్నటువంటి వారు అతమలోకాలకు పతనం చెందుతూ ఉంటారు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, దేహదారి ప్రకృతి త్రిగుణములను అధిగమించగలిగినప్పుడు జన్మ మరణము వృద్ధాప్యము అంటే జర, ఆ జననము మరణము వృద్ధాప్యము వాటి యొక్క దుఃఖాల నుండి విముక్తి పొంది ఈ జన్మలోనే అతడు అమరత్వాన్ని పొందుతాడు అర్జున అంటూ చెప్తున్నటువంటి. సో మరి దేహదారి తాను పొందినటువంటి గుణాలను అధిగమించగలిగినప్పుడు జననము మరణము వృద్ధాప్యము వాటి దుఃఖాల నుండి విముక్తి పొందుతాడు అని చెప్తారు. మరి ఈ జన్మలోనే మళ్ళా జన్మించవలసినటువంటి అవసరం లేకుండా ఈ జన్మలోనే అమరత్వమును పొందుతాడు అంటూ చెప్తూ ఉన్నాడు. సో ఆ విధంగా ఎప్పుడైతే మరి కృష్ణ భగవానులు వారు చెప్పుకుంటూ వచ్చారో, అర్జునుడు అడుగుతూ ఉన్నాడు అవన్నీ విన్న తర్వాత. అర్జున ఉవాచ కైర్లింగైత్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో కిమాచార కథం చైతాన్ త్రీన్ గుణానతి వర్తతే. సో మరి ఇంకా ఆ భగవంతుడు బోధించినటువంటి బోధనలు విన్న తర్వాత అర్జునుడు అడుగుతూ ఉన్నాడు, అర్జునుడు ప్రశ్నిస్తూ ఉన్నాడు కృష్ణ భగవానుల వారు, ఓ ప్రభు, ప్రకృతి మూడు గుణాలకు అతీతమైనటువంటి జీవుడి యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి, అతడు ఏ విధంగా ప్రవర్తిస్తాడు, అతడు మూడు గుణాలకు ఈ మూడు గుణాల యొక్క బంధనముకు అతీతంగా ఎలా అవ్వగలడు, ఇవి అర్జునుడు అడిగేటువంటి ప్రశ్నలు. అంటే మూడు గుణాలకు అతీతమైనటువంటి వ్యక్తి యొక్క లక్షణాలు ఏమిటి, అతడు ఏ విధంగా ప్రవర్తిస్తూ ఉంటాడు, అతను మూడు గుణాల సంబంధాలకు అతీతంగా ఎలా అవుతాడో ఇవి మాకు తెలియచేయండి అంటూ సో అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని అడిగినటువంటిది. దానికి ఆ కృష్ణ భగవానుడు వారి సమాధానం చెప్తూ ఉన్నటువంటిది 22 నుండి 25వ శ్లోకం వరకు
శ్రీ భగవానువాచ అంటే శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి అంశం ఏంటి చెప్తున్నారు ఆయన? ఓ పాండుకుమారా, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు ద్వేషించని వాడు, లేదా అవి లేనప్పుడు కోరుకోనటువంటి వాడు, భౌతిక గుణముల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోయినటువంటి వాడు, ఆత్మయందే స్థితుడై ఆనందము మరియు బాధను ఒకేలాగా చూసువాడు, మట్టిని, రాయిని మరియు బంగారమును సమదృష్టితో చూసువాడు, కావలసినవి మరియు అవాంఛనీయమైనటువంటి వాటికి సమాంతరంగా ఉండేవాడు. అంటే ఇక్కడ సమానంగా ఏదైనా అది కావలసిందైనా అవాంఛనీయమైన అంటే మనకి ఇష్టమైనదైనా ఇష్టం లేనటువంటిదైనా వాటిని సమానంగానే చూడగలిగేటువంటి వాడు. ప్రశంసలు వచ్చినా, నిందలు వచ్చినా, గౌరవమైన అగౌరవమైన వాటిని కూడా సమానంగా, అటువంటి విషయాలలో కూడా సమానంగా ఉండగలిగేవాడు. మరి స్నేహితుడు మరియు శత్రువు ఇద్దరిని ఒకేలా చూడగలిగేటువంటి వాడు. మరి అన్ని భౌతిక కార్యకలాపాలను త్యజించినటువంటి వాడు ప్రకృతి త్రిగుణములను అధిగమించగలుగుతాడు అంటూ చెప్తూ ఉన్నటువంటి సమాధానం. సో ఇంకా మరి ఈ మూడు గుణాలకు అధిగమించినటువంటి వ్యక్తి యొక్క లక్షణాలు ఏంటంటే అతడు సమతా స్థితిలోనూ తటస్థంగా ఉంటాడు, వారిలోని ఉద్వేగాలకు ఉదాసీనంగా ఉంటాడు, పరితపన ఏమీ ఉండదు, అసూయ లేకుండా ఉంటాడు. సో ఇవి సాధారణంగా మరి మూడు గుణాలను అధిగమించిన యొక్క వ్యక్తి యొక్క లక్షణాలు అంటూ చెప్తూ ఉంటుంటారు. సో మరి అతని ప్రవర్తన ఎలా ఉంటుందో అనేది కూడా అడిగాడు అర్జునుడు. అతడు అన్ని పరిస్థితులలోనూ సమత్వాన్ని ఉంటాడు. అంటే ప్రశంస అయినా, నిందైనా, గౌరవమైన, అగౌరవమైన, ఆనందమైన, దుఃఖమైన, వాంఛనీయమైన, అవాంఛనీయమైన ఆయన అన్ని పరిస్థితులలోనూ సమత్వాన్ని ప్రదర్శిస్తూ ఉంటారు అనేటువంటి చెప్తారు. అలాగే ప్రతి ఒక్కరితో మరియు ప్రతి దానితో సమానంగానే వ్యవహరిస్తారు అని చెప్తుంటారు. అటువంటి వాళ్ళు మట్టినైనా, రాయినైనా, బంగారమునైనా మరి ఒకే దృష్టితో చూస్తారు. మిత్రుడు లేదా శత్రువు అయినా వారు సమభావంతోనే చూస్తారు. ఎల్లప్పుడూ కూడా విచిత్రంగా వ్యవహరించరు. మరి కృష్ణుడికి శరణాగతి పొందుట ఆధ్యాత్మిక అభ్యాసాలలో మరి దృఢంగా ఉండడం, అంటే ఆ కృష్ణుడికి శరణాగతి పొందడము మరియు ఆధ్యాత్మిక అభ్యాసాల యందు దృఢత్వాన్ని కలిగి ఎప్పుడు కూడా విచిత్రంగా ప్రదర్శించరు అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, మాంచయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే. అన్ని పరిస్థితులలోనూ నిశ్చలమైన నా యొక్క భక్తియుత సేవలో నిమగ్నమై ఉండేవాడు వెంటనే భౌతిక ప్రకృతి యొక్క త్రిగుణాలను అధిగమించి బ్రహ్మం స్థితికి వస్తాడు అంటూ ఇక్కడ చెప్తూ ఉన్నటువంటివి. అంటే అన్ని పరిస్థితులలోనూ నిశ్చలమైనటువంటి సంపూర్ణమైనటువంటి భక్తియుత సేవలో నిమగ్నమైనటువంటి వాడు వెంటనే ఈ భౌతిక ప్రకృతి గుణాలను అతిక్రమించి ఆ బ్రహ్మస్థితికి వస్తాడు అంటూ చెప్తున్నారు. మరి సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటిది, బ్రహ్మణో హి ప్రతిష్టాహం అమృత స్యావ్యయస్య చ శాశ్వతస్య ధర్మస్య సుఖస్యైకాంతికస్య చ. సో మరి ఇక అమృతమైనది, నశింపనిది, శాశ్వతమైనది మరియు పరమ ఆనందమునకు సహజ స్థితి అయిన నిరాకార బ్రహ్మమునకు కూడా నేనే మూల ఆధారము అర్జున. ఎందుకంటే అమరత్వము,
అనశ్వరత్వము, శాశ్వత తత్వము, పరమానందము అను వానితో కూడి ఉండడమే ఆ బ్రహ్మం యొక్క సహజ స్థితి అని చెప్తున్నారు. మరి ఆ బ్రహ్మానుభూతి ఆధ్యాత్మిక అనుభూతికి ఆరంభ దశ అని చెప్తూ ఉంటుంటారు. మరి అటువంటి అమృతమైనది, నశింపులేనిది, శాశ్వతమైనది మరియు పరమ ఆనందానికి సహజ స్థితి అయినటువంటి ఆ నిరాకార బ్రహ్మముకు కూడా నేనే మూల ఆధారమును అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి విషయాలను మనము ఇక్కడ చూస్తూ ఉన్నట్లు. సో మరి మనం ఈ భౌతిక జగత్తులోనికి వచ్చి మరి మరణంతోనే వెళ్ళిపోవడం కాదు, మరణం ఒక్కటే మన జీవన విధానానికి గమ్యము కాదు అని చెప్తారు. ఎందుకంటే బాధ్యతాయుతమైనటువంటి ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి సిద్ధపడాలి అంటూ చెప్తూ ఉంటారు. మరి మన బాధలకు మరణం ఒక్కటే కారణం కాదు కనుక మరి ఆ భగవంతుని యొక్క వైకుంఠ ధామాన్ని చేరుకోవడానికి సరైనటువంటి మార్గాన్ని ఎన్నుకోవాలి అంటూ చెప్తూ ఉంటుంటారు. హరే కృష్ణ. మరి ఈ గుణాలు, గుణ అంటే తాడు, సో మరి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాలు మనల్ని కట్టిపడవేస్తాయి. కానీ ఆ భగవంతుడు మాత్రం, కృష్ణుడు మాత్రం మనకి విముక్తిని ప్రసాదిస్తూ ఉంటాడు అని చెప్తారు. సో కాబట్టి ఈ గుణాలు మనల్ని కట్టివేయగా కృష్ణుడు మాత్రం మనల్ని ఈ బంధనాల నుండి విముక్తి ప్రసాదిస్తూ ఉన్నాడు మనకి అని చెప్తున్నాడు. సో మరి గీతా పాఠం సదా భక్తియుత సేవలో నిమగ్నమై ఉండడం ద్వారా మనము ఈ భౌతిక గుణముల యొక్క సంగము నుండి అత్యంత సులభంగానే విడిపడగలము అని చెప్తున్నారు. అంతేగాక ఎల్లవేళలా ఆ భగవంతుని యొక్క సాంగత్వంలో ఉండడం వల్ల ఉన్నతమైనటువంటి లక్షణాలు పెంపొందించుకోవచ్చు అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ. సో మరొక అధ్యాయమైనటువంటి 15వ అధ్యాయము పురుషోత్తమ యోగము. సాక్షాత్తు ఆ భగవంతుడి పేరుతోనే చెప్పబడుతూ ఉండేటువంటి పురుషోత్తమ యోగాన్ని ఈరోజు ఇప్పుడు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈ పురుషోత్తమ యోగంని మరి మొదటి శ్లోకము ఆ భగవంతుడే చెప్తూ ఉన్నటువంటిది. శ్రీ భగవానువాచ ఊర్ధ్వమూలమదశాకం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్. సో దేవాది దేవుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుడు ఇట్లు చెప్తూ ఉన్నారు. మరి వేళ్ళు పైముఖంగా, కొమ్మలు కింది ముఖంగా, వేద మంత్రాలు ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షము ఉన్నది అని చెప్పబడినది. ఈ వృక్షమును తెలిసిన వాడు వేదాలను తెలిసిన వాడు అంటూ మరి ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటివి. ఎందుకంటే మనకి ఆ భక్తి షట్కాలలో భక్తి యోగం యొక్క ప్రాముఖ్యతను వివరించిన తదుపరి మరి మనకి ఈ జ్ఞాన యోగాలలో వేద విషయాలను గురించి ఆయన వివరిస్తూ ఉన్నటువంటిది. వేదాధ్యయనం యొక్క ప్రయోజనము ఆ భగవంతుణ్ణి ఎరిగి ఉండడమే అని చెప్తూ ఉంటుంటారు. అలాగే ఈ భౌతిక ప్రపంచం యొక్క బంధనం
ఏదైతే ఉందో అది ఇక్కడ అశ్వత్థ వృక్షంతో పోలుస్తున్నారు. ఊర్ధ్వమూల మదశాకం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేద విత్ అంటూ చెప్పబడి, అంటే వేళ్ళు పైముఖంగా కొమ్మలు కింది ముఖంగా వేదమంత్రాలు ఆకులుగా కలిగి ఉన్నటువంటి నశింపు లేనటువంటి ఒక అశ్వత్థ వృక్షము ఉన్నది అని చెప్పబడింది అని చెప్తున్నారు. ఈ వృక్షాన్ని తెలిసినటువంటి వాడే వేదాలను గురించి తెలిసినటువంటి వాడు అనేటువంటి చెప్తున్నాడు. సో కాబట్టి మరి మరి ఈ జ్ఞానం అంతకుముందు భక్తి యోగాన్ని వివరించిన పిదప మరి ఈ సకామ కర్మలు అంటే కర్మల ఎందు ఆసక్తి ఏదైతే ఉందో అది ఈ భౌతిక జగత్ అశ్వత్థ వృక్షంతో పోలుస్తూ ఉన్నటువంటిది. అదచ్చోర్ధం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధ విషయ ప్రవాలాః అదచ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము మనం చూస్తే, ఈ వృక్షం యొక్క కొమ్మలు ప్రకృతి యొక్క 3 గుణముల చేత మరి పోషింపబడుతూ కిందికి మరియు పైకి విస్తరించును. దాని యొక్క రెమ్మలు ఇంద్రియ విషయాలు, ఈ వృక్షపు వేర్లు కింది ముఖంగా కూడా వెళుతూ మానవ సమాజంలోని కామ్యకర్మలకు బంధించబడి ఉంటాయి అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ మనకి ఆ అశ్వత్థ వృక్షం యొక్క శాఖలు భౌతిక ప్రకృతి యొక్క త్రిగుణాల చేత పోషింపబడుతూ ఉన్నాయి. అంటే ఆ అశ్వత్థ వృక్షం యొక్క మరికొంత వివరణను ఇక్కడ ఇస్తూ ఉన్నటువంటిది. ఎందుకంటే మరి ఈ వాస్తవానికి ఈ వేర్లు పైగాను శాఖలు కిందిగా ఉండేటువంటి వృక్షం అనేటువంటిది ఈ భౌతిక జగత్తులో ఎక్కడా కూడా మనకి గోచరించినటువంటిది. సాధారణంగా మరి ఆ నీటి తటం దగ్గర చూస్తే ఒరిజినల్ ఏదైతే ఒక వృక్షం ఉంటుందో దాని యొక్క ప్రతిబింబంగా ఈ విధంగా కనిపిస్తూ ఉంటుంది. అంటే ఈ భౌతిక జగత్తు అనేటువంటిది ఆధ్యాత్మిక జగత్తు యొక్క ప్రతిబింబంగా ఛాయగా మనం ఇక్కడ చూడవచ్చు. అలాగే మరి ఈ భౌతిక జగత్తులో బంధనాలలో చిక్కుకున్నటువంటి వాడు ఒక శాఖ నుండి మరొక శాఖకు నిరంతరము మారడం తప్ప మరి ఈ భౌతిక జగత్తు యొక్క బంధనమైనటువంటి అశ్వత్థ వృక్షంలోనే ఒక శాఖ నుండి మరొక శాఖ అంటే మరి ఒక అంటే జీవి నుండి మరొక జీవికి అలా మారడం తప్ప అతడు ఏవి కూడా చేయలేనటువంటి పరిస్థితి గురించి ఇక్కడ చెప్తున్నటువంటిది. సో మరి భగవంతుణ్ణి ఆశ్రయించినప్పుడు మాత్రం ఈ భవబంధనాలన్నిటి నుండి కూడా బయటపడగలరు అనేటువంటి చెప్తూ ఉన్నారు. సో ఇంకా ఇక్కడ చెప్తున్నారు, నరూపమస్యేహ తతోపలభ్యతే నాంతో నచాదిర్నచ సంప్రతిష్ఠ అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతపదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృతా పురాణి. సో ఇంకా చెప్తున్నారైనా, ఓ అర్జున, ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకములో ఎవ్వడికీ తెలియదు. దాని ఆది మధ్య అంతాలు ఎక్కడనేటువంటి విషయంలో ఈ లోకంలో ఎవరూ తెలుసుకొనలేరు. ఎందుకంటే మరి ఈ అశ్వత్థ వృక్షం ఎక్కడ ప్రారంభమైంది, ఎక్కడ అంతమైంది అనేటువంటి, లేదా ఎక్కడ మధ్య ఉంది అనేటువంటిది తెలుసుకోలేరు అని చెప్తూ ఉంటుంటారు. మరి దాని ఆది మధ్య అంతాలు ఎక్కడనేటువంటి విషయం ఈ లోకంలో ఎవరికి తెలియదు. కానీ స్థిరంగా నాటుకున్నటువంటి వేళ్లతో విలసిల్లుతూ ఉన్నటువంటి ఈ వృక్షాన్ని
వైరాగ్యము అనే ఖడ్గం చేత ఖండించి వేయాలి. ఆ తరువాత మరి అతడు జీవుడు పునర్జన్మ లేకుండా చేసేటువంటి పరమపదాన్ని వెతకాలి. ఎవ్వని నుండి సమస్తము ఆరంభమైనదో, ఎవ్వని నుండి అనంతకాలంగా సమస్తము వ్యాపించి ఉన్నదో అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి అంటూ ఇక్కడ చెప్తూ ఉన్నటువంటి. ఎందుకంటే వాస్తవానికి ఈ అశ్వత్థ వృక్షం యొక్క నిజమైన రూపము ఈ భౌతిక ప్రపంచంలో తెలుసుకొనజాలనటువంటిదిగా చెప్తూ ఉన్నటువంటి. ఎందుకంటే వేళ్ళు పైముఖంగాను శాఖలు కింది ముఖంగా ఉండేటువంటిది కదా. సో కాబట్టి మరి అటువంటి మరి స్థిరంగా నాటుకుని పోయినటువంటి వేళ్లతో నాటుకుని పోయి విలసిల్లుతూ ఉన్నటువంటి ఆ వృక్షాన్ని వైరాగ్యము అనేటువంటి ఖడ్గంతోనే ఖండించి వేయాలి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. మరి అలా వైరాగ్యము అనేటువంటి ఖడ్గంతో ఖండించి వేసిన తర్వాత ఆ జీవుడు పునర్జన్మ లేకుండా చేసేటువంటి పరమపదాన్ని వెతకాలి. అంతేకాకుండా ఎవడి నుండి ఈ సమస్తము ఆరంభమైనదో, మరి ఎవ్వని నుండి అనంతకాలంగా ఈ సమస్తమంతా కూడా పోషింపబడుతుందో, మరి చివరికి మరి అటువంటి పరమ పురుషుణ్ణి శరణు పొందాలి అనేటువంటిది సో ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. అలాగే సో ఇంకా చెప్తూ ఉన్నారు, నిర్మాణమోహాజిత సంగదోష ఆధ్యాత్మ నిత్యా వినివృత్త కామా ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢ పదమవ్యయం తత్. సో మరి ఇంకా చెప్తూ ఉన్నటువంటిది, ఓ అర్జున, మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైన దానిని అర్థం చేసుకున్న వారు కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమ పురుషుణ్ణి శరణుజొచ్చుతారు. మరి అలా శరణుజొచ్చేటువంటి వారు శాశ్వతమైనటువంటి బ్రహ్మానందాన్ని పొందుతూ ఉంటారు అంటూ చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు ఇక్కడ, నద్భాసయతే సూర్యో న శశంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. సో మరి ఇంకా చెప్తూ ఉన్నటువంటి, నద్భాసయతే సూర్యో అంటే ఇక్కడ న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామం పరమం మమ అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశంలో, తత్ ధామము అంటే ఆ నివాసము, ఆ భగవంతుని యొక్క నివాసము, అంటే ఆ భగవంతుని యొక్క దివ్యధామము. సో నా సూర్యో న శశాంకో, సూర్యుడు గాని అంటే ఆ భగవంతుని యొక్క దివ్యధామానికి సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుని యొక్క ధామం. ఎందుకంటే అది మరి ఆధ్యాత్మికమైనటువంటి ధామం. సో అక్కడ ఆ భగవంతుని యొక్క తేజస్ చేత ప్రకాశవంతంగా వెలుగుతూ ఉండేటువంటిది. కనుక ఆ దివ్యధామంలో సూర్యుడి యొక్క తేజస్సు అంటే సూర్యుడి యొక్క ఇది లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ ద్వారా అవి ప్రకాశింపబడవు. మరి దానిని చేరుకున్న తర్వాత అంటే వారు ఈ భౌతిక ప్రపంచానికి తిరిగి మరలా రారు అంటూ చెప్తున్నారు. ఎందుకంటే ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకున్నటువంటి వాడు ఈ భౌతిక ప్రపంచంలోనికి తిరిగి రాడు అంటూ చెప్తారు. అలాగే ఇంకా చెప్తూ ఉన్నటువంటి అంశము, మమైవాంశో జీవలోకే జీవభూతా సనాతనః మనషష్టానింద్రియాణి ప్రకృతిస్థాని కర్షతి.
సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి, ఓ అర్జున, ఈ భౌతిక ప్రపంచంలో జీవులన్నీ నా యొక్క శాశ్వతమైనటువంటి అంశాలు. కానీ బద్ధ జీవితము కారణంగా వారు మనసును కలిగి ఉన్న 6 ఇంద్రియాలతో తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నారు అంటూ చెప్తున్నారు. ఎందుకంటే బద్ధ ఈ ప్రపంచమునందలి జీవులందరూ కూడా, అంటే ఈ భౌతిక ప్రపంచంలోని జీవులందరూ కూడా నా యొక్క శాశ్వతమైనటువంటి అంశాలు అని చెప్తున్నారు. మరి బద్ధ జీవిత కారణంగా వారు మనసుతో కూడి 6 ఆ ఇంద్రియములను, అంటే ఇక్కడ వాటి చేత ఆకర్షించబడి, మనకి పంచేంద్రియాలతో పాటు మనసు కలిపితే 6 ఇంద్రియాలు, మనసును కలిగి ఉన్నటువంటి 6 ఇంద్రియాలతో ఏంటి మరి, ఆ కన్ను, ముక్కు, చెవి, మరి చర్మము మరియు నాలుక అనేటువంటి ఈ 6 ఇంద్రియాలతో పాటు మనసు కలిసి మరి ఆ తీవ్రమైనటువంటి సంఘర్షణలో ఉంటారు అని చెప్తుంటారు. మరి ఈ భౌతిక ప్రపంచంలో మమైవాంశో జీవలోకే అంటూ చెప్తున్నారు. ఈ జీవులన్నీ కూడా ఆ భగవంతుని యొక్క భిన్న అంశాలు అంటూ చెప్తూ ఉన్నారు. ఆ భగవంతుని యొక్క శాశ్వతమైన అంశాలు అని చెప్తున్నారు, దివ్యమైనటువంటివి అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. వాయువు వాసనను ఒక చోట నుండి మరొక చోటకి మోసుకుని పోయినట్లుగా జీవుడు తన విభిన్న భావనలను ఒక శరీరము నుండి వేరొక శరీరానికి తీసుకువెళ్తాడు. కానీ ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకుని మరి పాతదాన్ని విడిచిపెడతాడు అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో మరి సాధారణంగా వాయువు వాసన ప్రయాణించదు. వాయువు మాధ్యంగా వాసన ఒక ప్రదేశం నుండి మరొక ప్రదేశానికి ప్రయాణిస్తూ ఉంటుంటుంది. అదే మాదిరిగా జీవుడు కూడా తన యొక్క భిన్న భావనలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకువెళ్తాడు అంటూ చెప్తూ ఉంటుంటారు. మరి ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకొని పాత శరీరాన్ని వదిలివేస్తారు అనేటువంటి విషయాన్ని మనకి సో చెప్తూ ఉన్నట్లుంది. ఇంకా చెప్తున్నారు, శ్రోత్రం చక్షుస్పర్శనం చ రసనం గ్రాణమేవ చ అధిష్టాయ మనచ్ఛాయం విషయానుపసేవతే. సో మరి ఇంకా కొనసాగిస్తూ మరి ఆయన చెప్తూ ఉన్నటువంటిది, ఎందుకంటే ఇంతకుముందు శరీరం యదవాప్నోతి అంటూ వాయువు వాసనలను ఒక చోట నుండి మరొక చోటకు మోసుకొని పోయినట్లుగా మరి జీవుడు కూడా భౌతిక ప్రపంచంలో ఉన్నటువంటి భిన్నమైనటువంటి వాటిని మరి తీసుకుని వెళ్ళడం జరుగుతూ ఉంటుంది అని చెప్తుంటారు. ఆ విధంగా తీసుకువెళ్ళేటప్పుడు అంటే ఇక్కడ చెప్తున్నటువంటిది, జీవుడు ఒక దేహమును గ్రహించి మరి ఏ భావాలతో అతడు అంతకు ముందు ఉంటాడో అటువంటి దేహాన్నే గ్రహించడం జరుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. అలా గ్రహించి దానికి సంబంధించినటువంటి ఇంద్రియాలనే, అంటే చెవులను, కన్నులను, ముక్కు, నాలుక మరియు చర్మము అనేటువంటి ఆ మనసును కూడి ఉండేటువంటి 6 ఇంద్రియాలను అతడు పొందుతాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. అంటే మనం ఏ భావనతో, ఇంతకుముందే చెప్పుకున్నాం, ఏ విధంగా ఉంటే అదే ఉద్దేశాల్లో మనం జన్మిస్తూ ఉంటుంటాము అని. కాబట్టి మరి ఆ భావాలకు అనుకూలంగా ఇక్కడ ఉన్నటువంటి దీన్ని చూసినట్లయితే ఈ జంతువు పంది, సో ఇది
ఈ ప్రదేశంలో ఎంతో సుఖమయమైనటువంటి జీవనము, అదే ఇంద్రభోగంగా అది భావిస్తూ ఉంటుంటుంది. ఎందుకంటే ఆ విధంగా అటువంటి శరీరాన్ని అది పొందింది, ఆ వాసనలను భరించగలిగేటువంటి ముక్కునే అది పొందింది. అది చూసినా దానికి అది మంచి ఇంద్రియ భవనం లాగా ఉండే విధంగా ఉంటూ ఉంటుంది. కానీ మనకు అది చూడగానే ఒళ్ళు గగురు పడుతుంది. అక్కడి దగ్గరికి వెళ్ళి వాసన పిలిస్తే ఇంకా ఇదిగా అనిపిస్తూ ఉంటుంది. మన శరీరంపై ఇంత మురికి పడితే, మట్టి పడితే వెంటనే కడిగేసుకుంటుంది. కానీ ఇక్కడ ఆ భావాలకు అనుకూలమైనటువంటి దేహాన్ని, ఏ భావంతో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి దేహాలనే పొందుతూ ఉండి ఆనందాన్ని అనుభవిస్తూ ఉంటాయి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి జీవుడు ఆ విధంగా ఒక శరీరం నుండి మరొక శరీరానికి మారేటప్పుడు ఏవైతే భావనలు ఉన్నాయో ఆ భావాలకు అనుకూలమైనటువంటి చెవులను, కన్నులను, ముక్కు, నాలుక, చర్మము, మనస్సు అనేటువంటి 6 ఇంద్రియాలను అతడు పొందుతూ ఉంటాడు. ఆ విధంగా ఆ దేహానికి సంబంధించినటువంటి ఇంద్రియార్థాలను అనుభవిస్తూ ఉంటాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞానచక్షుషా. జీవుడు తన శరీరాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి 3 గుణముల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖుడు తెలుసుకొనలేరు. కానీ జ్ఞానంలో శిక్షణ పొందిన కళ్ళు కలిగినటువంటి వాడు మాత్రము వీటన్నింటినీ చూడగలుగుతాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ మరి జ్ఞానచక్షుష అనే పదము ముఖ్యమైనదిగా చెప్తూ ఉంటుంటారు. ఎందుకంటే మనం చూస్తూ ఉంటుంటాం, మనం ఒక కారు డ్రైవ్ చేసుకుంటూ వెళ్తున్నాం అనుకోండి, ఏదైనా చిన్న ప్రాబ్లం వస్తే ఆ కారు ఇంజిన్ గురించి మనకు తెలియకపోతే మనం ఏమీ కూడా చేయలేము, దాన్ని నడపలేము. కానీ ఆ కారుకు సంబంధించినటువంటి మెకానిక్, శిక్షణ పొందినటువంటి మెకానిక్ ఎవరైతే ఉంటారో వారు రాగానే దాన్ని చూసి ఏదో చిన్న ప్రాబ్లం ఉంటే సెట్ చేయగలడు. మనం అవేమీ కూడా గుర్తు చేసుకోలేము, తెలుసుకోలేనటువంటి పరిస్థితి. కాబట్టి మందమతులమైనటువంటి భౌతిక జగత్తులో ప్రకృతి త్రిగుణాల ప్రభావంతో, మాయా గుణ ప్రభావంతో ఉన్నటువంటి మనము మరి ఏ విధమైనటువంటి శరీరాన్ని మనము అనుభవిస్తూ ఉన్నామో అనేటువంటిది ఈ మందమతులమైనటువంటి అల్పబుద్ధి కలిగినటువంటి వాళ్ళు తెలుసుకోలేరు. కానీ ఎవడైతే జ్ఞానంలో శిక్షణ పొందుతూ ఉంటాడో, జ్ఞానంలో శిక్షణ పొందినటువంటి కళ్ళను కలిగినటువంటి వాడు ఇవన్నీ చూడగలుగుడు. అంటే భక్తి యోగులు మాత్రము వీటన్నిటిని కూడా యథార్థంగా దర్శించగలరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. యతంతో యోగినచ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతో ప్రకృత హరే కృష్ణ యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. సో మరి ఆత్మానుభూతిలో నెలకొన్నటువంటి యోగులు దీనిని స్పష్టంగా చూడగలరు. అంటే భక్తి యోగులు ఈ విషయాలన్నింటినీ కూడా స్పష్టంగా అవగాహన చేసుకోగలరు, చూడగలరు అంటూ చెప్తున్నారు. కానీ ఓ అర్జున, మనస్సును అభివృద్ధి చెందని వారు ఎవరైతే ఉన్నారో మరియు ఆత్మానుభూతిలో నెలకొనని వారు ఎంత ప్రయత్నించినా ఏమి జరుగుతుందో తెలుసుకోలేరు ఈ జనన మరణాలను గురించి అంటూ చెప్తూ ఉన్నటువంటిది. యదాదిత్య గతం తేజో జగద్వాసయతే కిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. ఈ మొత్తం ప్రపంచంలో చీకటిని చెదరగొట్టేటువంటి సూర్యుని యొక్క తేజస్సు నా నుండే వస్తుంది. అలాగే చంద్రుడి యొక్క వైభవము మరియు అగ్ని తేజస్సు కూడా నా నుండే కలుగుతూ ఉన్నాయి అర్జున అంటూ మరి ఈ భౌతిక జగత్తు ప్రతిదీ కూడా భగవత్ సంబంధంలోనే ఉన్నది అని చెప్తున్నారు. ఈ భౌతిక ప్రపంచంలో చీకటిని చెదరగొట్టేటువంటి సూర్యుడు వచ్చాడంటే చీకటి అంతా కూడా పటాపంచలైపోతూ ఉంటుంది. అంతకుముందు మనకి అవ్యక్తంగా ఉన్నటువంటి ప్రతిదీ కూడా మనకి వ్యక్తమవుతూ ఉంటుంది.
సో కాబట్టి మరి అటువంటి చీకటిని చెదరగొట్టేటువంటి సూర్యుడి యొక్క తేజస్సు ఆ భగవంతుడి నుంచే వస్తుంది అని చెప్తున్నారు. మరి చంద్రుడి యొక్క వైభవము, అగ్ని యొక్క తేజస్సు కూడా మరి ఆ భగవంతుడి నుండే, కృష్ణ భగవాను నుండే ఉద్భవిస్తూ ఉన్నాయి అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, గామా విశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధీ సర్వాః సోమో భూత్వా రసాత్మకః. ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలు, ఓ అర్జున, నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటాయి, నేను చంద్రుడిని అన్ని ఔషధాలకు తగిన అంటే జీవన రసాన్ని సమకూరుస్తాను అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి భగవంతుని యొక్క శక్తి చేతనే గ్రహాలన్నీ కూడా, అందుకే నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను, నా శక్తి ద్వారానే అవి కక్షలో నిలిచి ఉంటాయి అంటూ చెప్తున్నాడు. సో మరి భగవంతుడి యొక్క శక్తి ద్వారానే ఈ గ్రహాలన్నీ కూడా వాయువునందు తేలుచున్నవి అని ఈ శ్లోకం ద్వారా చాలా స్పష్టంగా తెలియబడుతున్నది అంటూ చెప్తున్నారు. అలాగే భగవంతుడు ప్రతి అణువునందు కూడా, ప్రతి గ్రహమునందు కూడా, ప్రతి జీవి యందు కూడా ప్రవేశించి ఉంటాడు. సో మరి అందుకే మనకి బ్రహ్మ సంహితలో చెప్పబడుతూ ఉంటుంటుంది, మరి ఆ దేవదేవుని సంపూర్ణ భాగమైనటువంటి పరమాత్మ గ్రహములందు, విశ్వమునందు, జీవుని యందు పుణ్య అంటే ఆ ప్రత్యుపుణ్యమునందు అన్నిటి నందు కూడా అతడు ప్రవేశించి ఉంటాడు. అతని ఆ ప్రవేశం వల్ల సర్వము తగిన రీతిలో వ్యక్తీకరించబడుతుంది. సో ఈ భౌతిక జగత్తులో ప్రతిదీ కూడా ఒక సక్రమమైనటువంటి మార్గంలో అవి పయనిస్తున్నవి అంటే అది మరి ఆ భగవంతుని యొక్క శక్తి ప్రభావం వల్లనే జరుగుతుంది అంటూ చెప్తున్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటిది, అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. అంటే ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ అర్జున, నేను అన్ని జీవుల యొక్క శరీరాలలో ఉండేటువంటి జీర్ణ క్రియ యొక్క జఠరాగ్నిని ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాలైనటువంటి ఆహార పదార్థాలను నశింపచేస్తాను అంటూ చెప్తూ ఉన్నటువంటిది. మరి అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్ని ఆ భగవంతుని యొక్క ప్రాతినిధ్యము అని చెప్తున్నారు. ఎందుకంటే ఆయుర్వేదిక శాస్త్రమును అనుసరించి కడుపులో కి ఆ పంపబడినటువంటి ఆహారమునంతటిని జీర్ణం చేసేటువంటి నొకానొక అగ్ని ఉన్నది అనేటువంటి విషయాన్ని చెప్తున్నారు. మరి ఆ అగ్ని ప్రజ్వలించకపోతే మనకి ఆకలి వేయదు అంటూ చెప్తారు. సో కాబట్టి మరి ఈ అన్ని జీవుల యొక్క శరీరాలలో జఠరాగ్ని రూపంలో ఉండేటువంటి ఆ ప్రాణ అపాన వాయువులతో కలిసి ఆయన 4 రకాలైనటువంటి ఆహార పదార్థాలను వర్ణింపచేస్తాను అని చెప్తున్నాడు. సో సాధారణంగా మనం 4 రకాలైనటువంటి ఆహార పదార్థాలు నమలడం ద్వారా తీసుకునేవి, చీకడం ద్వారా అంటే నాకుతూ ఆ చీకడం ద్వారా తీసుకునేటువంటివి అని చెప్తారు, త్రాగుతూ తీసుకునేవి నాకడం ద్వారా 4 రకాలైనటువంటి 4 రకాలుగా మనం ఆహార పదార్థాలను తీసుకుంటామని చెప్తారు. సో అందులో నమిలి తీసుకునేవి, చీకడం ద్వారా తీసుకునేవి, త్రాగడం ద్వారా తీసుకునేవి, అలాగే నాకడం ద్వారా శరీరానికి అందించేటువంటివి మొత్తము. సో ఇక్కడ ఈ 4 రకాలైనటువంటి జఠరాగ్ని ఆ జీర్ణక్రియల్లో ముఖ్యమైనటువంటి
దాన్ని దహింప చేసేటువంటిది హైడ్రోక్లోరిక్ యాసిడ్ అని చెప్పారు. దాన్నే జఠర ఆమ్లము అని కూడా పిలుస్తాం. సో అది మండినప్పుడే ఇక్కడ దేహంలో ఆకలి అవడము ఇవన్నీ కూడా జరుగుతూ ఉంటాయని చెప్తారు. ఇంకా చెప్తున్నారు, సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైచ సర్వైరహమేవ వేద్యో వేదాంత కృద్ వేద విదేవ చాహం. సో నేను ప్రతి ఒక్కరి హృదయాలలో ఆసీనుడినై ఉన్నాను. నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతూ ఉన్నాయి. అన్ని వేదాల ద్వారా నేనే తెలిసి ఉండాలి. నిజానికి నేనే వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నవాడను నేనే అంటూ ఆయన చెప్తున్నది. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానం అపోహనం చ వేదైచ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్ వేద విదేవ చాహం. మరి ప్రతి ఒక్కరి హృదయాలలో ఆసీనులై ఉన్నటువంటి వాడు ఆ పరమాత్ముని గురించి చెప్తూ ఉన్నారు. మరి అటువంటి నా నుండే జ్ఞాపక శక్తి, మరి జ్ఞానము, మతిమరుపు ఇవన్నీ కూడా, అంటే ప్రతిదీ కూడా ప్రతి వ్యక్తి యొక్క హృదయంలో ఉన్నటువంటి ఆ కృష్ణ భగవానుడు పరమాత్మ రూపంలో ఉంటారు అని చెప్తారు. అతని నుండి అన్ని కార్యకలాపాలన్నీ కూడా ఆరంభమవుతూ ఉండేటువంటివి. సో మరి ఆ వేదాల యొక్క కర్త, వేదాలను తెలుసుకున్నటువంటి వాడు కూడా ఆ భగవానుడే, అంటే శ్రీకృష్ణ భగవానుడే అనేటువంటి అంశాన్ని చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు, ద్వావిమౌ పురుషౌ లోకే క్షరచాక్షర ఏవ చ క్షర సర్వభూతాని కూటస్థోక్షర ఉచ్యతే. సో ఓ అర్జున, క్షరుడు అక్షరుడు అనే రెండు తరగతుల జీవులు ఉన్నారు. క్షరుడు అంటే నశించిపోయేవాడు, అక్షరుడు అంటే జీవిత శాశ్వతంగా ఉండేవాడు. సింపుల్ గా బద్ధ జీవులు, ముక్త జీవులుగా చెప్పుకోవచ్చు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి ప్రతి వాడు కూడా క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా పిలువబడతాడు అంటూ చెప్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. ఇంకా చెప్తున్నారు, ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదావృతః యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరః. సో ఈ ఇద్దరితో పాటు మరి క్షరుడు అక్షరుడు అనేటువంటి ఆ ఇద్దరితో పాటు మూడు లోకాలలోనికి ప్రవేశించి వాటిని భరిస్తున్నట్టి నాశనరహితుడు అయిన పరమేశ్వరుడు, పరమాత్ముడు అనే సర్వ ఉత్తముడు అయిన పురుషుడు ఉన్నాడు అంటూ చెప్తూ ఉన్నటువంటి. హరే కృష్ణ. యస్మాత్ క్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రతిత పురుషోత్తమః. క్షరుడు అక్షరుడు ఇద్దరికి అతీతంగా దివ్యమైన వాడను మరియు ఉత్తముడను అయిన కారణంగా నేను ప్రపంచంలో మరియు వేదాలలోనూ పురుషోత్తమునిగా ప్రసిద్ధి చెందినాను నేను అంటూ ఆ భగవంతుడు చెప్తున్నాడు. అటు ఆ క్షరుడు అక్షరుడు అనేటువంటి ఇద్దరికీ కూడా అతీతంగా దివ్యమైనటువంటి వాడు కావడం చేత మరి ఆ భగవానుడు ఈ ప్రపంచంలోనే మరియు వేదాలలోనూ పూర్ణ, అంటే
ఆ పూర్ణ పురుషోత్తమునిగా, పరిపూర్ణమైనటువంటి పురుషోత్తముడుగా ప్రసిద్ధి చెందినాడు అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు, యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వ విద్భజతి మాం సర్వభావేన భారత. సందేహం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తము తెలిసినవాడు. మరి ఓ భర్తవంశీయుడా, అందువల్ల అతను నా పూర్తి భక్తియుత సేవలో నెలకొంటాడు అంటూ చెప్తూ ఉన్నటువంటిది. చెప్పి ఇంకా అంటున్నాడు ఇక, ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘా ఏతద్ బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యచ్చ భారత. ఓ పాపరహితుడవైన అర్జునా, వేదశాస్త్రములలోని చాలా రహస్యమైనటువంటి భాగము ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీనిని అర్థం చేసుకున్నవాడు ఎవడైనా బుద్ధిమంతుడవుతాడు, మరియు అతని ప్రయత్నాలన్నీ పరిపూర్ణతను సాధిస్తాయి అంటూ చెప్తున్నారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. అనంత కోటి వైష్ణవ వృందకి జై. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరైనా ఏవైనా డౌట్స్ ఉంటే హ్యాండ్స్ రైజ్ చేయండి.